Hi all, welcome to ES Technologies. Today we'll continue with the printing options in Excel. In the last video, we have seen about the various printer options, print active sheets, entire workbook printer selection, then collated, uncollated, and then orientations. Orientations lo portrait and landscape. Portrait and the printout. You can observe here itself the page, the printout what we get will be in vertical way. The page will be in vertical way. If I select landscape, see the paper has turned into horizontal way. Horizontal ga paper ane turn avutundi. The printout will get in this format. See, this is the landscape. I'll change it to portrait. You can observe. See, that is the portrait as well as landscape. Next one is paper size. Next one is paper size. See, depending on the paper size, if it is A4 sheet or A3 or legal sheet, letter, the different size of the paper we can adjust. Manam A paper paina ite print istunamo aa paper size manam adjust chesukochu. That is the size of the paper. Then next one is margins. I'll show you once again. See, last custom margin setting. See, here I am selecting custom margins. Custom margins lo mana own margins iyochu, like top, left, bottom, right side. Manaku enta margins aithe kavali. Depending on that margins, we can give the size of the margins. See, left, right, top, bottom, along with that header section. Header, footer section margins also we can select in the margins column. Margins lo left, right, top, bottom, header, footer, all these margins we can adjust. Next one is no scaling. This option is there, no? This is one is the no scaling. That means we have selected no scaling here. Along with that, we can select other options also. Other options are fit sheet in one page. That means complete sheet manaki one page lone print out vastundi. If there are here, we are having four columns. If we are having five, six columns also, we can put everything into one sheet. అన్ని రోస్ అన్ని కాలమ్స్ ఒకే షీట్ లో సెట్ అయిపోతాయి అన్నమాట. దట్ మీన్స్ ద సైజ్ ఆఫ్ ది రోస్ కాలమ్స్ విల్ డిక్రీజ్. ఎవ్రీథింగ్ విల్ బి ఫిటెడ్ ఇన్ టు వన్ పేజ్ ఓన్లీ. ఫిట్ ఆల్ కాలమ్స్ టు వన్ పేజ్. ఒకవేళ ఫైవ్ సిక్స్ కాలమ్స్ ఉంటే అన్ని కాలమ్స్ వన్ పేజ్ లోకి షిఫ్ట్ అవుతాయి. ఫిట్ ఆల్ రోస్ ఆన్ వన్ పేజ్. ఇఫ్ యూఆర్ హ్యావింగ్ 20-40 రోస్ ఆల్సో, ఆల్ దోస్ 40 రోస్ విల్ బి పుట్ ఇన్ టు వన్ పేజ్. కాకపోతే మనకి వ్యూ చేయడం ఆఫ్టర్ టేకింగ్ ద ప్రింట్ అవుట్ ద వ్యూయింగ్ విల్ బి డిఫికల్ట్ ఇఫ్ యూ పుట్ ఆల్ రోస్ కాలమ్స్ టుగెదర్ ఇన్ టు వన్ పేజ్. ఒకవేళ కాలమ్స్ ఎక్కువ ఉంటే మనకి డిఫరెంట్ షీట్స్ లో కంఫర్టబుల్ గా ఉంటుంది. బట్ ఇఫ్ యూ వాంట్ టు పుట్ ఎవ్రీథింగ్ ఇన్ టు వన్ పేజ్, ద సైజ్ ఆఫ్ ది కాలమ్స్ విల్ బి డిక్రీజింగ్. సైజ్ అనేది డిక్రీజ్ అవుతూ ఉంటుంది, కంప్రెస్ అవుతుంది అనమాట. ఆల్ ద కాలమ్స్ విల్ గెట్ కంప్రెస్డ్. ఈవెన్ రోస్ గెట్ కంప్రెస్డ్ ఇఫ్ యూ సెలెక్ట్ ఫిట్ ఆల్ రోస్ టు వన్ పేజ్. Fit sheet on one page and all rows as well as columns will be compressed into one page. These are the various options of printing. Next we will see inserting page breaks. I'll go back to Excel. These are Excel sheet. Now we'll see inserting page breaks. So here this is the sheet what we are having. If I go to print preview, file print. This is how the preview looks. Roll number, name, marks and subject one mark, cast. Roll number, name, marks and cast are displayed. This is the first page in from 1 to 20 roll numbers. Second sheet lo emunnayi manaki 21 to 30 roll numbers unnai. So two sheets print out manaku vastundi. If I take print of this Excel. Now we'll insert page breaks. Go to page layout tab. Page layout lo page setup group undi kada. Page setup group lo breaks. Insert page break. First of all, before inserting page break, you observe where the mouse pointer is there. See, mouse pointer is there at D3. D3 cell. And 50 roll number, 50 marks they grow on the D3 cell, 50 marks. I'm inserting page break. Insert page break. I've inserted the page break. Now we'll go to the print preview and check. See, roll number name of a sheet lo vachindi manaki. Then again roll number, all the roll numbers from 1 to 21 names we have got. Third row, rest of the roll number name.
నెక్స్ట్ దాంట్లో మార్క్స్ క్యాస్ట్ ఓన్లీ హెడ్డింగ్, తర్వాత మార్క్స్ అండ్ క్యాస్ట్ ఇన్ అదర్ పేజెస్, దట్ మీన్స్ పేజ్ బ్రేక్ హ్యాస్ బీన్ ఇన్సర్టెడ్ దేర్. వాళ్ళ పేజ్ బ్రేక్ క్లియర్ గా అర్థం అవ్వాలంటే యూ కెన్ గో ఈవెన్ టు పేజ్ లేఅవుట్ వ్యూ. పేజ్ లేఅవుట్ వ్యూకి వెళ్తే సిఎల్ రోల్ నంబర్ నేమ్ హ్యాస్ గాట్ డివైడెడ్ ఇన్ టు టూ షీట్స్. షీట్ అనేది మనకి డివైడ్ అయింది, పేజ్ బ్రేక్ అయింది మనకి అక్కడ. రోల్ నంబర్ నేమ్ ఒక పేజ్ లో ఉంది, మార్క్స్ క్యాస్ట్ హెడ్డింగ్స్ అనేవి డివైడ్ అయ్యాయి, దెన్ నెక్స్ట్ ఇక్కడ మార్క్స్ కూడా డివైడ్ అయ్యాయి. హౌ ఇట్ ఈస్ డివైడెడ్ ఐ విల్ టెల్ యూ. సి ఇక్కడ మన సెల్ పాయింటర్ ఈస్ దేర్ ఎట్ D3, D3 సెల్ లో ఉంది కదా మనకి, సి హియర్ D3 లో ఉంది కాబట్టి ఇక్కడ పేజ్ బ్రేక్ అనేది ఇన్సర్ట్ అయింది. దట్ మీన్స్ దీనికన్నా పైన ఉన్న రోస్ అన్ని డివైడ్ అయిపోతాయి. దీని D3 కన్నా పైన ఉన్న రోస్ ఏంటి, 1 2 1 2 రోస్ విల్ బి డివైడెడ్ అండ్ దట్ టు కాలమ్స్ ఆల్సో. ఇక్కడ దీనికన్నా 50 డి కాలం కన్నా ముందున్న కాలమ్స్ ఏంటి, ఏబిసి, ఏబిసి కాలమ్స్ అన్ని ఒక షీట్ లోకి డివైడ్ అవుతాయి. డి నుంచి ఫర్దర్ ఇవి ఒక షీట్ లోకి డివైడ్ అవుతాయి, ఏబిసి ఇంటూ వన్ షీట్, డి ఇంటూ అదర్ షీట్. సిమిలర్లీ ఈ D3 కన్నా ఎబో ఉన్న రోస్, ఎబో ఉన్న రోస్ ఏంటి, 1 2. సో 1 2 రోస్ ఇన్ వన్ షీట్, ఫ్రమ్ బాటమ్ 3 4 5 6 రోస్ అన్ని కూడా అదర్ షీట్. సో హారిజాంటల్ గా డివైడ్ అవుతుంది ప్లస్ వర్టికల్ గా కూడా డివైడ్ అవుతుంది. దట్ ఈస్ ద ఇన్సర్టింగ్ పేజ్ బ్రేక్స్. యూ కెన్ గో టు దిస్ ప్రివ్యూ, నార్మల్ వ్యూ, పేజ్ లేఅవుట్ వ్యూ, పేజ్ బ్రేక్ వ్యూ. పేజ్ బ్రేఅవుట్ పేజ్ బ్రేక్ వ్యూకి వెళ్తే మనకి ఇక్కడ క్లియర్ గా కనిపిస్తుంది చూడండి, మనకి ఇక్కడ పేజ్ 1, దిస్ ఈజ్ ఇన్ పేజ్ 1. సి రోస్ 1 2 1 2 రోస్ ఇన్ వన్ పేజ్ అండ్ ఇక్కడ మనకి పేజ్ బ్రేక్ ఇక్కడ సి దగ్గర బ్రేక్ అయింది కాబట్టి మార్క్స్ క్యాస్ట్ ఇన్ అదర్ పేజ్. మళ్ళీ ఇక్కడ దిస్ ఈజ్ ఇన్ పేజ్ 2, దిస్ ఈజ్ ఇన్ పేజ్ 3, అంటే ఎన్ని ఫిట్ అవుతాయో అంతవరకు అన్ని రోల్ నంబర్స్ అన్ని ఒక షీట్ లో వచ్చాయి మనకి. దెన్ దిస్ విల్ బి ఇన్ పేజ్ 4, మార్క్స్ క్యాస్ట్ ఒక పేజ్, దెన్ రోల్ నంబర్ 1 మార్క్స్ నుంచి రోల్ నంబర్ 21, రోల్ నంబర్ 21 మార్క్స్ క్యాస్ట్ వరకు ఒక షీట్ పేజ్ 5, దెన్ పేజ్ 6. సో హారిజాంటల్లీ ఇట్ విల్ బి డివైడెడ్, వర్టికల్లీ ఆల్సో పేజ్ బ్రేక్ విల్ బి క్రియేటెడ్. నెక్స్ట్ వన్ ఇస్ టు రిమూవ్ ద పేజ్ బ్రేక్స్. వాట్ వీ హావ్ టు డూ ఇస్ అగైన్ పేజ్ లేఅవుట్ బ్రేక్స్ రిమూవ్ పేజ్ బ్రేక్. యూ కెన్ రిమూవ్ ద పేజ్ బ్రేక్ ఆర్ రీసెట్ ఆల్ పేజ్ బ్రేక్స్. ఒకవేళ మోర్ దాన్ 1 పేజ్ బ్రేక్ ఉంటే అన్ని ఒకేసారి రీసెట్ చేయొచ్చు. దిస్ ఈస్ ద పేజ్ బ్రేక్స్ ఇన్ ఎక్సెల్. నెక్స్ట్ విల్ సి రో అండ్ కాలమ్ టైటిల్స్. సి రో అండ్ కాలమ్ టైటిల్స్ ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. సి దిస్ ఈస్ అవర్ టేబుల్. ఇఫ్ ఐ టేక్ అ ప్రింట్ ఆఫ్ ఇట్, ఇట్ విల్ లుక్ లైక్ దిస్. రోల్ నెంబర్ నేమ్ మార్క్స్ క్యాస్ట్ ఇది ఒక పేజ్. నెక్స్ట్ షీట్ వచ్చేసరికి మనకి ఇక్కడ రోల్ నెంబర్స్ నేమ్స్ మార్క్స్ క్యాష్ డిస్ప్లే అవుతుంది, కానీ మనకి ఇక్కడ హెడ్డింగ్ రో అనేది డిస్ప్లే అవ్వట్లేదు. సెకండ్ షీట్లో హెడ్డింగ్ రో డిస్ప్లే అవ్వట్లేదు. ఒకవేళ మోర్ దాన్ 5 6 కాలమ్స్, నంబర్ ఆఫ్ కాలమ్స్ ఎక్కువ ఉంటే మనకి ఏ కాలం ఏ హెడ్డింగ్ని రిప్రజెంట్ చేస్తుంది అన్నది తెలుసుకోవాలంటే కొద్దిగా డిఫికల్ట్ అవుతుంది. ఇట్ ఈస్ డిఫికల్ట్ టు ఐడెంటిఫై ద కాలమ్ హెడ్డింగ్. సో వాట్ వీ విల్ డూ ఇస్ వీ విల్ గివ్ పేజ్ టైటిల్స్, ప్రింట్ టైటిల్స్. హౌ టు గివ్ ప్రింట్ టైటిల్స్ ఈజ్ క్లిక్ ఆన్ పేజ్ లేఅవుట్. పేజ్ లేఅవుట్లో ప్రింట్ టైటిల్స్ ఆప్షన్ సెలెక్ట్ చేయాలి. ప్రింట్ టైటిల్స్ క్లిక్ చేయగానే మనకి చిన్న విండో ఒకటి ఓపెన్ అవుతుంది, అందులో రోస్ టు రిపీట్ ఎట్ ద టాప్, రోస్ టు రిపీట్ ఎట్ ద టాప్, క్లిక్ ఆన్ ది స్మాల్ బటన్. ఇక్కడ సమ్ స్మాల్ బటన్ విల్ బి దేర్, క్లిక్ ఆన్ దిస్ బటన్. యూ విల్ మూవ్ టు ఎక్సెల్ షీట్. ఎక్సెల్ షీట్లో మనం ఏ రో అయితే రిపీట్ అవ్వాలనుకుంటున్నామో, ప్రతి షీట్లో మనం ఏ రో అయితే రిపీట్ అవ్వాలనుకుంటున్నామో సెలెక్ట్ దట్ రో, హెడ్డింగ్ పైన క్లిక్ చేయాలి. ఇఫ్ ఐ క్లిక్ ఆన్ 2, అంటే 1 2 3 అనేది రో హెడ్డింగ్స్ కదా, 2 పైన క్లిక్ చేస్తున్నాను. దెన్ క్లిక్ ఆన్ ద సేమ్ బటన్, ఇంతకుముందు ఏదైతే బటన్ క్లిక్ చేసామో సేమ్ బటన్ యూ క్లిక్, దెన్ క్లిక్ ఆన్ ఓకే. నౌ వీ గో ఫర్ ప్రింట్ ప్రివ్యూ. ఫైల్ ప్రింట్, సి అబ్జర్వ్ హియర్ రోల్ నంబర్ నేమ్ మార్క్స్ క్యాస్ట్ ఒక 20 రోల్ నంబర్స్ అన్ని ఒక షీట్లో ప్రింట్అవుట్ వస్తాయి. సెకండ్ షీట్లో 21 to 30 వస్తాయి కదా మనకి, సిఇయర్ సెకండ్ షీట్. సెకండ్ షీట్లో ఇప్పుడు మనం ఏం అబ్జర్వ్ చేస్తున్నాము, రోల్ నంబర్ నేమ్ మార్క్స్ ఈ హెడ్డింగ్ అనేది రిపీట్ అయింది. సో ఇది హెడ్డింగ్ అనేది రిపీట్ అయింది కాబట్టి ఎవ్రీ పేజ్, ఒకవేళ మోర్ దెన్ 5 6 పేజెస్ ఉన్నా సరే, మనకి 100 స్టూడెంట్స్ 200 స్టూడెంట్స్ ఉన్నా సరే, ప్రతి పేజ్లో మనకి రోల్ నంబర్ నేమ్ హెడ్డింగ్ అనేది డిస్ప్లే అవుతూ ఉంటుంది. దట్ ఈస్ ద యూజ్ ఆఫ్ ప్రింట్ టైటిల్స్.
టైటిల్ అనేది మనం ప్రతి టైటిల్ అంటే హెడ్డింగ్, హెడ్డింగ్ అనేది మనం ప్రతి పేజ్ లో డిస్ప్లే చేస్తున్నాం. సో దట్ యూ కెన్ ఈజీలీ ఐడెంటిఫై ద కాలమ్ హెడ్డింగ్స్. ఒకవేళ ఇది లేకుండా ఉంటే మనకి మార్క్స్ కాలం ఏది, ఓసీ క్యాస్ట్ కాలం ఏది, ఇట్ ఈస్ డిఫికల్ట్ టు ఐడెంటిఫై. 5-6 మార్క్స్ ఉన్నాయి అంటే హెడ్డింగ్ లేకపోతే డిఫికల్ట్ అవుతుంది. ఇప్పుడు హెడ్డింగ్ ఉండడం వల్ల మనకి ఈజీగా ఐడెంటిఫై చేయొచ్చు. దట్ ఈస్ ద యూసేజ్. నెక్స్ట్ టాపిక్ ఈస్ స్కేలింగ్ ప్రింటెడ్ అవుట్పుట్. స్కేలింగ్ ప్రింటెడ్ అవుట్పుట్ లో విల్ డూ వన్ థింగ్, విల్ ఇన్సర్ట్ వన్ మోర్ టూ మోర్ రికార్డ్స్ హియర్ మార్క్స్. దీస్ ఆర్ మార్క్స్ వన్, దీస్ ఆర్ మార్క్స్ టూ, మార్క్స్ త్రీ. రోల్ నంబర్ సేమ్ మార్క్స్ మనం ఇక్కడ కాపీ చేస్తున్నాం. కంట్రోల్ సి. కంట్రోల్ వి. సో దిస్ ఈజ్ ఆర్ ఎక్సెల్ షీట్ ఫైల్ ప్రింట్. మనం ప్రింట్ తీయగానే మనకి ఇక్కడ ఏమొస్తుంది, రోల్ నంబర్ నేమ్ మార్క్స్ వన్ మార్క్స్ టూ ఒక షీట్లో వస్తుంది. అండ్ సి మార్క్స్ త్రీ క్యాస్ట్ అనేది సపరేట్ షీట్లో డిస్ప్లే అవుతుంది, మనకి ఒక షీట్లో రావట్లేదు ప్రింట్అవుట్. సో వాట్ విల్ డూ ఇస్ విల్ అడ్జస్ట్ ద స్కేలింగ్. ఇక్కడ డాష్ లైన్స్ మనకు కనిపిస్తుంది కదా, డాష్ లైన్ రిప్రజెంట్స్ పేజ్ ఈజ్ ఫిట్టెడ్ టిల్ దీస్ మెనీ కాలమ్స్ ఓన్లీ. సో వాట్ విల్ డూ ఇస్ విల్ డిక్రీజ్ ద స్కేలింగ్ హియర్. సి హియర్ పేజ్ లేఅవుట్ లో మనకి స్కేల్ ఆప్షన్ ఉంది, మనకి స్కేల్ లో 100% ఉంది కదా. వాట్ ఐ డూ ఇస్ ఐ డిక్రీజ్ ఇట్ టు 90%. 90% డిక్రీజ్ చేయగానే సి యూ కెన్ అబ్జర్వ్ ద డాష్ లైన్స్. మనకి డాష్ లైన్స్ ఎక్కడికి మూవ్ అయింది, రోల్ నంబర్ నేమ్ మార్క్స్ వన్ మార్క్స్ టూ మార్క్స్ త్రీ వరకు ఒక షీట్ లో వచ్చేస్తుంది. క్యాష్ విల్ బి ఇన్ టు అదర్ షీట్. సి వీ కెన్ సీ ద ప్రివ్యూ ఆల్సో. సి రోల్ నంబర్ నేమ్ మార్క్స్ వన్ మార్క్స్ టూ మార్క్స్ త్రీ ఒక దగ్గర వచ్చింది. ఇంతకు ముందు మనకి మార్క్స్ టూ వరకే డిస్ప్లే అయ్యాయి, స్కేల్ తగ్గించాం కాబట్టి అంటే మనం కంప్రెస్ చేస్తున్నాం. కంప్రెస్ చేస్తున్నాం కాబట్టి మార్క్స్ త్రీ వరకే వచ్చింది. స్టిల్ మోర్ ఇఫ్ ఐ కంప్రెస్ 80 ఉంది, 90 ఉంది కదా, లెట్ అస్ మేక్ ఇట్ టు 80, 75. ఓకే ఇఫ్ ఐ మేక్ ఇట్ టు 75 ఆల్ ద షీట్స్ ఆర్ గెటింగ్ ప్రింటెడ్, ఆల్ ద కాలమ్స్ ఆర్ ప్రింటెడ్ ఇన్ టు ద సేమ్ షీట్. ఆల్ ద కాలమ్స్ ఆర్ ప్రింటెడ్ ఇన్ టు ద సేమ్ షీట్ ఫైల్ ప్రింట్. సీరో నంబర్ నేమ్ మార్క్స్ వన్ మార్క్స్ టూ మార్క్స్ త్రీ క్యాస్ట్. క్యాస్ట్ వరకు మొత్తం ఒకే షీట్ లో వచ్చింది, మనకి అన్ని కాలమ్స్ ఒకే దగ్గర ఫిట్ అయ్యాయి. సెకండ్ షీట్ లో మిగిలిపోయిన రోస్ అనేవి ప్రింట్ అయ్యాయి. సో ఇఫ్ ఐ స్టిల్ కంప్రెస్ ఈవెన్ ద రోస్ విల్ బి పుట్ ఇన్ టు సింగిల్ షీట్ ఓన్లీ. సో స్కేలింగ్ చేయడం వల్ల ఏంటంటే మనం కంప్రెస్ చేస్తాం. కంప్రెస్ చేయడం వల్ల నంబర్ ఆఫ్ కాలమ్స్ అనేది ఎక్కువ ఒకే షీట్ లో ప్రింట్ అవుట్ అనేది మనం విజిబుల్ చేయడానికి ఈజీ ఉంటుంది. ఫర్ విజిబిలిటీ పర్పస్ వీ విల్ స్కేల్ ద షీట్. స్కేలింగ్ మీన్స్ కంప్రెసింగ్, దట్స్ ఆల్. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ. వీ విల్ కంటిన్యూ ఇన్ ద నెక్స్ట్ వీడియో.